강아지 기침, 부작용 때문에 약 먹이기 힘든데 어떻게 해야 하나요? 안녕하세요, 선생님. 요키 11세 강아지 상담 좀 부탁드립니다. 저희 강아지는 심장병인 2000판 폐쇄부전증 2기 진단받고 피모벤단, 프로세마이드, 에날라프릴, 스피로노락톤이 들어간 약 먹고 있고요. 기침 때문에 기관지 확장제 테오필린을 먹이다가 부작용으로 인해 중단하니 기침이 다시 많아졌습니다. 병원에서는 강아지 기침에 다른 약을 먹여보자고 하지만 부작용 경험이 있어 겁이 나기도 하고 지금도 너무 약을 많이 먹이는 것 같아 걱정입니다. 그래서 혹시 기침에 좋은 영양제가 있다면 먹여보려고 인터넷을 검색하다가 강아지 기침에 좋은 영양제가 있다고 해서 우리 펫에 오게 됐는데요. 수의학 박사님께 온라인으로 상담까지 받을 수 있다고 해서 이렇게 문의드립니다. 강아지 기침이 기관지 문제인 것 같아 닥터엠 호흡기 영양제를 먹여보려 하는데요. 저희 강아지 기침에 도움이 될 수 있을까요? 또 심장영양제도 있던데 심장약을 먹이고 있는 저희 강아지에게 심장영양제를 함께 먹이면 도움이 될런지, 그리고 먹인다면 어떤 제품을 먹여야 하는지도 알고 싶습니다. 부작용을 겪고 나니 강아지에게 약 먹이는 게 겁이 나는데 심장약과 호흡기 영양제, 그리고 심장영양제까지 함께 먹이는 것이 문제는 없는지도 알려주시면 감사하겠습니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 현재 강아지한테서 나타나고 있는 기침은 기관지 문제이기보다 심장병이 원인일 가능성이 높습니다. 이 천판은 좌심방과 저심실 사이에 위치해 여닫은 문 역할을 하는 판막으로 심장박동에 따라 혈액을 좌심방에서 좌심실로 이동시키는데요. 이 천판에 문제가 생겨 여닫이가 제대로 되지 않으면 심장이 박동할 때 혈액이 좌심방에서 좌심실로 정상적인 순환이 되지 못합니다. 이런 현상이 자꾸 반복되다 보면 남아있는 혈액에 의해 물리적인 자극을 받는 좌심방이 두꺼워지면서 심장비대가 나타나는데요. 비대해진 심장이 호흡기를 압박하여 좁아지게 하면서 자극을 가하면 강아지가 기침을 하거나 호흡 곤란이 곤란해지는 것인데, 이때는 캑캑거리거나 거윗 울음소리 같은 기침인 마른 기침을 하게 됩니다. 그리고 질병이 더 진행되면 결국 혈액이 좌심방에서 좌심실로 이동하지 못하고 폐정맥을 통해 폐로 역류, 폐에 물이 차는 폐수종이 발생하는데요. 폐에 물이 차면 호흡기도 내 분비물이 증가해 불편을 초래하기 때문에 강아지 기침이나 호흡곤란을 유발하는데, 이때의 기침은 코에서 콧물이 비치는 스판 기침입니다. 물론 심장비대에 의한 마른 기침과 폐수종에 의한 스판 기침이 동시에 나타날 수도 있는데요. 이때는 기침이 심할 수밖에 없는 것입니다. 현재 강아지에게 강신제, 혈압약, 그리고 2가지의 이뇨제를 먹이고 계신데요. 이뇨제를 2가지 처방받은 것을 보면 폐수종이 심한 상태일 것입니다. 폐수종에 의한 스판 기침은 이뇨제를 사용하면 대부분 빠르게 완화되는데요. 심장약 사용하는 상태에서 기침약을 중단했더니 기침이 심해졌다면 비대해진 심장이 호흡기도를 압박하며 좁아지게 하는 것이 기침의 원인일 가능성이 높습니다. 치료가 되지 않는 강아지 심장병 특성상 커진 심장이 작아지지는 않는데요. 심장약 사용 등으로 심장이 계속 커지는 것을 늦추거나 억제하면 생체 방어 메커니즘에 의해 호흡기도 스스로 좁아진 상태에 적응해 기침이 완화되는 것이기 때문에 시간이 걸리고 또 기침이 멎지 않는 경우가 많습니다. 우선 강아지 호흡기 영양제 닥터의 RT 골드를 먹여보실 필요가 있는데요. 닥터의 RT 골드는 호흡기도 자극을 줄이고 호흡기도를 넓게 하며 호흡기도 내 분비물 배출을 돕는 성분 등으로 구성된 매우 안전한 건강식품으로 심장약과 함께 먹이시는데 아무 문제 없으며 강아지를 기침의 고통으로부터 편안하게 해줄 수 있는 제품이기 때문입니다. 그리고 강아지 심장영양제 닥터엘마트 골드도 함께 먹여보시면 좋겠습니다. 현재 이뇨제를 2가지나 사용하고 있기 때문에 더 이상의 이뇨작용은 필요할 것 같지 않은데요. 심장약과는 다른 방법으로 심장박동을 강화하고 또 심장 기능을 정상화하는데 도움이 되는 닥터엘마트 골드를 먹이시면 심장병 관리에 도움이 될 수 있으며 결과적으로 심장비대에 의한 강아지의 기침을 완화할 수 있을 것입니다.
현재 먹이고 계신 심장약을 계속 먹일 경우 신장 건강이 걱정되는데요. 이뇨제가 두 종류나 처방된 심장약이기 때문에 장기간 먹일 경우 신장세포의 손상을 초래해 심부전 발생 가능성이 높기 때문입니다. 따라서 이뇨제가 두 가지나 포함된 심장약을 계속 먹여야 한다면 신장 수치 검사를 주기적으로 해야 할 것이며 신장세포 보호 및 신장 건강 유지를 위해 강아지 신장영양제 닥터앤 레나를 사용하실 필요가 있겠습니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.